สวัสดีค่ะ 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 พี่ทองจันทร์ ป้าจอยเด้อค่ะ พี่สาวขุมพันธ์ อันนี้ก็น้องเต็มใจ น้องสาวขุมพันธ์ค่ะ มื้อนี้พากันไปเฮ็ดหยังมาคะเนี่ย โอ้ย ไปตากข้าวเราเล่น ไปเก็บบักพริกนำจ้ะ ป้า จ่งไว้ให้ขุมพันธ์เฮ็ดกับข้าวนำเด้อ จ้า ไปเก็บเอา นี่ค่ะพี่น้อง เนี่ยพี่สาวกับน้องสาวขุมพันธ์ แล้วก็มีป้าดอกล่ามอีกคนนึง ป้าดอกล่ามไปไหนบุเนี่ย ไปไหนบุ ห่อข้าวต้มแซ่บ ห่อข้าวต้มแซ่บๆ เดี๋ยวเราจะ ป้าดอกล่ามที่มารีวิวข้าวต้มเด้อค่ะ ที่ว่าเราจะมากินข้าวต้มให้เบิ่งอยู่มื้อเนี่ย เราเฮ็ดข้าวต้มผัด เราเฮ็ดข้าวต้มผัดสองหวดว่าซั่นพี่น้อง เนี่ย อันนี้ก็เป็นวิถีการดำรงชีวิตแบบพอเพียงของครอบครัวขุมพันธ์นะคะ พอมีพออยู่พอกินพี่น้องเบิ่ง ป๊าด พี่น้อง เนี่ย เบิ่ง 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 น้องเตือนใจสาวขึ้นมาดู สาวขึ้นมาให้พี่น้องเขาเบิ่งดู ป๊าด พุ้นน่ะ งาม งามค่ะพี่น้อง พุ้นน่ะ เป็นตาภูมิใจเนาะเตือนเนาะ จ้า นี่ค่ะ ถ้าเราซื้อก็หลายบาทเนาะ แต่ทีนี้เราไม่ได้ซื้อไง เราปลูก จ้า ปลูกไว้กินเด้อค่ะพี่น้อง ก็เป็นวิถีการดำรงชีวิตแบบพอเพียงค่ะ พอมีพออยู่พอกิน ชุมลูกมันแล้วมันงามไหล นี่แหละค่ะ พี่สาวกับน้องสาวขุมพันธ์นี่แหละค่ะพี่น้อง อันหน่วยเฮือมันที่เก่าค่ะ บ่มไว้ก่อนนะ ไม่ตาย ฝากได้ไหมล่ะ ฝากให้เพิ่นติดตาม ขอบคุณเพิ่นนะเร็ว ขอบคุณเอฟซีแน่ ขอบคุณค่ะ นี่แหละติดตามอัน ช่องครูคำพันธ์ ตุลากันนะเด้อค่ะ น้องสาวครูคำพันธ์นี่แหละเนาะ โอเคค่ะ เดี๋ยวพี่สาวฝากช่องเรามื้อเนี่ยค่ะ ขอบคุณหลายๆเลยค่ะพี่น้อง ขอบคุณครอบครัวครูคำพันธ์นี่แหละค่ะพี่น้อง นี่ค่ะ เห็นหน้าตาสิก็คือ อันนี้ก็น้องเตือนใจ อันนี้ก็พี่ทองจันทร์ ป้าจอย พี่สาวติดขุมพันธ์เลยค่ะ แล้วก็จะมีพี่สาวใหญ่คนหนึ่ง ป้าดอกล่าม ยังไม่มา นี่ค่ะ หาอยู่หากินนี่ค่ะ โอ้ย ตาสะออนพุ้นเนาะพี่น้องเพิ่น โอ้ย เป็นเงินหลายบาทอยู่ ขุมพันธ์น่ะบ่ได้ไปเก็บ ขายากพี่น้อง ยากหลายอยู่บ้านก็ได้ ประโยชน์มื้อเช้าเนี่ย เราก็ย้านหามันนกกินเบิด เราก็เลย แม่น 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 เก็บไว้ เก็บไว้ ย้านนกกินหน่อย นั่นแหละ พอได้แจ่วได้หยังเนาะ ก็ดีกว่าเฮาได้ เฮาบ่ได้ซื้อก็ถือว่าเฮา มาแล้วเนี่ย มาแล้ว ป้าดอกไปทางพุ้นดู ป้าย่างไปทางพุ้นก่อน พี่ดอกล่าม พี่ดอกล่าม ไปทางพุ้นก่อน ไปทางพุ้นก่อน พี่ดอกล่ามที่มากินข้าวต้มให้เบิ่งเด้อค่ะ สามคนนี่แหละที่กินข้าวต้มให้เบิ่ง เอาข้าวต้มใส่ถาดมา ป้ามานั่งก่อน นี่ค่ะ เนี่ยพี่น้องเอฟซีมาเบิ่งเด้อค่ะ เนี่ยพี่น้องขุมพันธ์เด้อค่ะ อันนี้พี่สาวใหญ่ ป้าดอก เอาเก้าอี้มานั่ง เอาเก้าอี้มานั่ง เก้าอี้มานั่ง เก้าอี้มานั่ง เอายืมก็ได้ ยืนก็ได้ อ่ะ ป้าดอกขา สวัสดีค่ะ ป้าดอกล่าม พี่สาวใหญ่เด้อค่ะ อันนี้ป้าทองจันทร์ พี่สาวรอง อันนี้ก็น้องสาว นี่ค่ะ สวัสดีค่ะ แล้วก็ขุมพันธ์ มีพี่น้องครอบครัวขุมพันธ์ แม่แช่ม มีลูกสี่คนค่ะพี่น้อง ผู้หญิงเบิด เอ้า มื้อนี้มารีวิวหยังกันเนี่ย บักพริก พริกนี่ล่ะ โอ้ บักพริกพุ้นน่ะ งามมาคล้องเจ้าล่ะ พุ้นน่ะ โอ้ย เอาน้ำไปเกี่ยวไว้ เอาน้ำไปโหด พุ้นน่ะ เบิ่งดู ใส่สาเล้งไปโยน ฝากให้พี่น้องติดตาม ขอบคุณพี่น้องนะป้า ป้าจ้อยขอบคุณแล้ว ขอบคุณค่ะ ขอบคุณ โอ้ย ขอบคุณค่ะ ป้าดอก ป้าดอก ป้าดอกล่ะ ป้าดอก ขอบคุณก่อน ไหว้ขอบคุณเอฟซีเฮาก่อน อันยายดอกขอบคุณเด้อค่ะ ที่ติดตาม ช่องขุมพันธ์ ช่องขุมพันธ์นะคะ ตามทุก ตามสู่คลิป สู่คลิปมาเนาะ ขอบคุณหลายๆเลยค่ะ จ้า จ้า น้องเตือนใจล่ะ ขอบคุณเอฟซีเร็ว ขอบคุณเด้อค่ะ ที่ติดตามช่องคำพันธ์ตุลากันนะคะ โอเคค่ะ เนี่ยน้องสาวหล่า ก็บ่แม่นว่าอันสอนว่าหยังเด้อค่ะ เว้าไปตามเรื่องตามราว นี่ค่ะวิถีชีวิต ตามธรรมชาติวิถีชีวิต โอเค ขอบคุณมากๆค่ะ พบกันคลิปหน้านะคะ สวัสดีค่ะ ป้าดอกขา สวัสดีค่ะ สวัสดีค่ะ